আমরা আজকে এক নজরে সিলেটর বেশ কিছু জায়গা আপনারা, আশা করি আপনারা দেখিয়া খুশি অইবা, আনন্দিত অইবা। আমরার প্রবাসী ভাই বন্ধু অকল সব সময় সিলেটর ভিডিও দিলে পাগলর লাখান দেখইন। কারণ নিজর জন্মভূমি সিলেট, নিজর প্রাণের সিলেট, নিজর প্রিয় শহর তো। এর লাগি শহরর অবস্থা, পরিস্থিতি জানতা চাইন। আর আমরাও লগ ছাড়ি না, আমরাও সবসময় দেওয়ার চেষ্টা করি। হয়তো বা মাঝে মাঝে 2-4 দিন মিস হয়, কিন্তু প্রতিদিনও একটা অংশ আমরা সিলেট থাকি দেখানির চেষ্টা করি, এই অংশর অবস্থা এবং পরিস্থিতি। আর সিলেটর খান প্লেস দেখউক্কা, বর্তমান সময়র একবারে নতুন নিউ সেন্টার যেটারে কই, বিয়ারপাড় সেন্টার, খান প্লেস। এরপরে আর উন্নত মানের সেন্টার অইছে না, ওটাও সিলেট last new model. আর কত মোটা মোটা, কত উচা বিল্ডিং। আপনারার মনো আছে নি, আমরা হুরু থাকতে হুনতাম, দাদা এগো পড়তা, আব্বা এগো পড়তা যে সিলেট বড় বড় বিল্ডিং অইতো। কেনে জানইন নি, ইখান অইলো কি হযরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফর যে মিনার আছে মানে, অউ মিনার থাকি উচা অইতো না বিল্ডিং। ইটা আগর মানষে মানছইন, মানিয়া গেছইন এবং উচা করছইনও না। কিন্তু ইদানিং আস্তে আস্তে দেখা যায় অউ 7-8 বছর থাকি মোটা মোটা বিল্ডিং, উচা উচা বিল্ডিং, সেটা সেটা বিল্ডিং আইন দিয়া ভরিলি রাস্তা সিলেট। তো আসলে বর্তমান যে সময় বা এই সময়র লগে কিন্তু ইটা দরকার, কারণ বিশ্বর লগে তাল মিলাইয়া থাকতে অইলে, দেশর লগে তাল মিলাইয়া থাকতে অইলে ইগু করতে অইবো সবরই। এর লাগি হয়তো আস্তে আস্তে আমরার সিলেট কল কারখানা, ব্যবসা বাণিজ্য, বিল্ডিং বাল্ডিং, বিজনেস সবটাও কিন্তু আগুয়াইয়া যার এবং আগামীতেও আরও আগুয়াইবো ইনশাআল্লাহ। আমরা আজকের যে ভিডিওটা আপনারারে দিরাম, ইনশাআল্লাহ আপনারা শেয়ার করবা, আপনারার কমেন্ট আমরার কমেন্ট বক্সো লেখবা, আমরাও শুনিয়া দেখে খুশি অইমু। আমরা এখন যাইগি বা ডাইনেদি যাইগি নি, ডাইনেদি যাওগি। আমরা এখন যাইরাম গি সুবিদ বাজার থাকি আম্বরখানা গেলেও সুজা আইতাম অইলো নে, আম্বরখানা যাইরাম না। আম্বরখানা না গিয়া আমরা ওদিকে হামাই গেছি এখন মীরুর ময়দান রোডে দিয়া, বুঝছইন নি? ডাইনেদি হামাই গেছি, আমরা যাইমু এখন রিকাবি বাজার অইয়া আবার ঘুরে ঘুরে যেবা থাকি যেবা যাইতাম পারি। আপনারারে দেখাইলিমু। আমরা আর যে সুন্দর কাম, মানে, অনেকে কমেন্ট করে যে লন্ডনর রাস্তাঘাট, রাস্তাঘাট অইছে। আর সিলেটর উন্নয়ন অবনতি তো এই রাস্তা কিন্তু আগে অত বান্ধব রাস্তা যেটা আমরা যাওয়া যায় না। ভালা আছে, এখন আর এক সাইডে দিয়ে আরো ওখান বাড়ছে, মানে দুই অতখান অই গেছে রাস্তা এখন। ওই তো আমরা সাগরদিঘি পাড়ার রাস্তা, এখানে কত সুন্দর অইছে। আর পুরাপুরি কাম কমপ্লিট অই গেলে আরো সুন্দর অইবো। একবারে আপনারা সিলেট দেখিয়া সিলেট চিনতা নায়, নিজর জন্মভূমির চিনতা নায়। তোমরা 10 বছর আগে বিদেশ গেলাম, কিতা দেখলাম আর এখন কিতা দেখি। সুন্দর সুন্দর রাস্তা, এত চমৎকার চমৎকার জায়গা সিলেট, এটা চিন্তাও করা যায় না। শাহজালালর পুণ্যভূমিত যে এত সুন্দর অইবো। আর বর্তমান সিটি কর্পোরেশনের মেয়র এবং সহযোগিতায় অর্থায়নে যে উন্নয়নের কাজ হয়, এটা মানে ভাষা লিখতে পারে না। আপনারা জানেন যে বর্তমান সরকার, আমাদের সরকারি ভবন, স্কুল, কলেজ, মাদ্রাসা, পুরা সুন্দর সুন্দর ভবন, সিলেট কাছারির যে ভবনগুলো আপনারা দেখছেন, আপনারা যে যে সুন্দর সুন্দর বিল্ডিং আনিছে, আমরা দেখাইছি বেশ কয়েকবার। হযরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফর রাস্তা বাদে যাইতে পারবা। বাদে police lines gate, police লাইন্সর গেট, পুলিশ লাইন্সর ওয়াল এবং পুলিশ লাইন্স আমরা আছি। আমরা এই জায়গাতে ঘুরিয়ে ঘুরিয়ে আবার ঘুরিয়ে ঘুরিয়ে। আর আপনারা দেখলে ওরা কিন্তু রাস্তার মাঝামাঝি আইল্যান্ড করা হয়েছে, চমৎকার করা হয়েছে এবং সুন্দর রাস্তা লাগছে এখানে। সন্ধ্যা হইলে আরো সুন্দর, সূর্য উঠে এটা রাস্তায়, লাইটিং কত বড় পয়েন্ট আছে, কত মোটা পয়েন্ট আছে, কত মোটা পয়েন্ট আছে, দেখা নি? যে বড় পয়েন্ট অইছে, ওগুলো অইলো কি রিকাবি স্টেডিয়াম, যেটা আমরা কই। স্টেডিয়াম তো চিনো, ও স্টেডিয়াম। স্টেডিয়ামর সামনে দিয়া যাইরাম আমরা। সিলেটর বেশিরভাগ ডাক্তার, মানে আসলে আগে ডাক্তার দেখাইতে হলো স্টেডিয়াম আছে, প্রাইভেট ডাক্তার। সিলেটে ওসমানী মেডিকেল আছে, মেডিকেল আছে, চেম্বার আছে, সব কিন্তু মাত্র। এখন আল্লাহ দিলে ডাক্তারও বাড়ছইন, মানুষও বাড়ছইন, জাগাও বাড়ছে, মেডিকেল হসপিটালও বাড়ছে, সব জায়গাত ডাক্তার আছে। এরপরেও তারা শিডিউল করিয়া না ডাক্তার দেখাইতা। একজন ডাক্তারর টিকিট লইতে অইলে 2 দিন 3 দিন সময় লাগে। আগে 200 টাকা, 300 টাকা ভিজিট আছে, এখন 1000 টাকা পর্যন্ত ভিজিট। লাগি কোনটা ভর্তি আছে। দেখরা নি, আলিয়া মাদ্রাসার মাঠ, মাঠো তো বিরাট খেলা চলে। প্লেয়ার অকল, সিলেটর যত প্লেয়ার আছলা, সব প্লেয়ার অকল আইছইন মাঠো। বুঝছইন নি? সাইকেল লাইন দেখউক্কা, ফুতাই ফুতাই রাখিছইন, রাখিয়া তারা খেলাইরা। ও দেখউক্কা। সিলেট আলিয়া মাদ্রাসার মাঠো বিরাট খেলা। এর আগে আমরা আপনারারে একটা মাঠ দেখাইছিলাম, মনো আছে নি, বালুচর এলাকার এমসি কলেজর মাঠ। আর আজকে দেখউক্কা আলিয়া মাদ্রাসার মাঠ। ওই সমস্ত মাঠ থাকার কারণে আমরার যে সিলেটর নতুন প্রজন্ম যারা আছইন, খেলাধুলা করতা চাইরা, খেলাধুলা করইন, তারা কিন্তু আইয়া ওটা মাঠো শহরর দিক থাকি আইয়া। তো ওটা শামসুদ্দিন হাসপাতাল, করোনা চিকিৎসা দেখানো হয়। এবং আমরা চৌহাট্টা আছি এখন, চৌহাট্টা পয়েন্ট আছি। ঐতিহ্যবাহী সেন্ট্রাল ফার্মেসি, আপনারা দেখউক্কা, সেন্ট্রাল ফার্মেসি, এটা আপনারা সবার প্রিয়। সিলেট সরকারি আলিয়া মাদ্রাসা, সিলেট, স্থাপিত 1913। ও চৌহাট্টা পয়েন্ট আপনারা দেখরা নি। দেখউক্কা কত মোটা অইছে পয়েন্ট, ইলা মোটা কিন্তু আগে আছিল না। সবাই যাই, সবাই যাও, কিছু যাওয়া যায়। ও দেখউক্কা, গাড়ি। ও অইলো শহীদ মিনার, আপনারা দেখরা নি শহীদ মিনার। ও শহীদ মিনারর রাস্তা থাকি আমরা ভিডিও দিছিলাম। সবাই যাই। সবাই যাই। যাই হোক, ও দেখউক্কা, শহীদ মিনারর রাস্তার অবস্থা যে সুন্দর অইছে, রাত্রেও দেখাইছি আমরা। ওদের ভিডিওটা দেখলে লন্ডন থেকে, লন্ডনর রাস্তা লাখান লাগে। কিন্তু ধুলাবালি একটু নষ্ট অই যার। হ্যাঁ? লন্ডন আইছি। ও, লন্ডন আইছি আমরা, ও দেখউক্কা। দেখরা নি কত সুন্দর অইছে। ও ধুলাবালিটা কমি গেলে আবার মোটামুটি এটা ঠিক অই যাইবো। অনেকে ছবিও তুলরা, আপনারা দেখরা, সেশন কররা, ছবি তুলরা এই জায়গাগুলা। এই যে এত সুন্দর রাস্তা অর, এটা আপনারা কমেন্ট করউক্কা, দেখউক্কা। আর সিলেটর ঐতিহ্যবাহী সরকারি মহিলা কলেজ, স্থাপিত 1939। এই কলেজর গেইট, সিলেটর যত প্রতিষ্ঠান আছে সরকারি প্রতিষ্ঠান, সব প্রতিষ্ঠানর গেইটও সুন্দর অর, দেয়ালও সুন্দর or, city কর্পোরেশনর উদ্যোগ এবং সরকারর অর্থায়নে। এই যে যখন সিলেট থাকি, এই চৌহাট্টা থাকি বন্দর যাইতে অইবা, জিন্দাবাজার অইয়া, প্রাণকেন্দ্র জিন্দাবাজার অইয়া, এই আইল্যান্ডর সম্পূর্ণ কাম কমপ্লিট অইয়ালে এত সুন্দর লাগবো, চিন্তাও করতা পারতা না যে চমৎকার একটা রাস্তা অইবো। তবে আরেকটা খবর আছে এখানে, মানে, যে আমরা 3 চাক্কা রিক্সা নিজর ইঞ্জিনে চলে যায়, ইটা গাড়ি না। নিজর ইঞ্জিনর গাড়ি রিক্সা অইলো গি, রিক্সা চলা বন্ধ অইতে পারে, একবারেও চলতে পারতো না। তারা নিষিদ্ধ করি দিছইন, অলরেডি ঘোষণা দিলাইছইন মাননীয় মেয়র মহোদয় যে এই রোড দিয়া আমরা রিক্সা বন্ধ করতে পারবো না। আর শীতর মৌসুম থাকার কারণে ও দেখউক্কা শীতর কাপড় খুব ভালা চলে ফুটপাতো। আর এখন দেখি আমরা ফুটপাতো বাদে ভিড় ধরি দিছে। আমরা মাননীয় মেয়র মহোদয় ঘোষণা করছইন গত 16 ডিসেম্বর থাকি যে ফুটপাতো কোনো দোকান বইতো না। হ্যাঁ, আপনারা জানইন, এবং দোকান উচ্ছেদও করছইন ডিসেম্বর থাকি। কিন্তু আমরা দেখি আর চৌহাট্টার ওদিকে এখন ফুটপাত আইছে। এই বিষয়টা দায়িত্বশীল যারা আছইন তারা জানার দরকার। এবং ইতিমধ্যে পুনর্বাসন করা, মানে 1070 জন ফুটপাত ব্যবসায়ী অকলর লাগি পুনর্বাসনর জায়গা করা অইছে এবং সিটি কর্পোরেশনর ভবনর পিছনে সিটি কর্পোরেশনর জায়গা, এটাও আপনারা জানইন, দেখছইন। ওয়ান ওয়ে রাস্তা থাকার কারণে এখন জাম লাগি যায়, দেখরা নি? আগে তো এক সাইডে গাড়ি যাইতো, আর এক সাইডে যাইতো না, এখন তো ওয়ান ওয়ে থাকার কারণে এই জামটা লাগে। জামা হয়ে গেলাম নাকি জামা? আহমদ চাচা, দূর থেকে আহমদ ভাই। ইয়া, ইবাদি লাইন আটকাই নিব। লতিফ সেন্টার। আর সিলেটর লতিফ সেন্টার দেখো, কত পুরানা মার্কেট। ছাড়ি দিব নি বুঝো? আমি লাইনে আড়িয়ে আড়িয়ে ছাড়ি দিব। হ্যাঁ? আগে কিন্তু এক সাইডেদি গাড়ি চলতো, জিন্দাবাজার রোডো one way road আছিল। এখন দুই সাইডেদি ওয়ান ওয়ে করায় গিয়া, চৌহাট্টা থাকি আইতে সময় যে সাইড, এই সাইডটা জাম লাগি যায়, প্রায়ই দেখা যায়। কারণ দাদা পয়েন্টর লাগি এটা সমস্যা হয়। আমি আও সামনে যাই আমি। কোন দেখাও? ও, তো পরে মুখে তো বলি বারাইলাম তোমার। শেয়ার করউক্কা, লগে থাকউক্কা, সিলেটর অবস্থা পরিস্থিতি আমরা তুলিয়া দিমু আপনারারে। প্রাণকেন্দ্র জিন্দাবাজার আছি, জিন্দাবাজার মূল জায়গাত আমরা আছি এখন। সিলেটর প্রাণ মূল জায়গা অইলো গি অউ জিন্দাবাজার। হয়তো পয়েন্টর কতটা রাস্তা আছে, কত বাজে কত গাড়ি যার, আপনারা দেখউক্কা, রাস্তাগুলা দেখউক্কা। মূল পয়েন্ট জিন্দাবাজার, আমরা একবারে মূল পয়েন্টো আছি। আপনারা শেয়ার করউক্কা, এটা অইলো গি বারুদখানা রোড, এটা অইলো গি জিন্দাবাজার মূল পয়েন্টর জল্লারপাড় রোড, আর এগুলো হচ্ছে চৌহাট্টা রোড। আমরা ওই যে সামনে যাইরা, আপনারা লগে থাকবা, দেখবা, উপভোগ করবা আমরার এই লাইভটা। এগুলো নাকি পপুলার বাস point, Zindabazar পয়েন্ট। দেখরা নি, কত যানজট, এরপরেও আগে এক রাস্তায় চলছে, এখন দুই রাস্তা, ডাবল রাস্তা করার পরেও চলে না, এরপরেও যানজট। ফুটপাত দখল মুক্ত করার পরেও যানজট। দেখরা নি? সুনামগঞ্জ জেলা নিউজ যে কমেন্ট কররা, হ্যালো, ভালা আছো নি সুনামগঞ্জ জেলা নিউজ? আছো নি তুমি না বারাই গেছো? How are you? Fine আছি। আমার লং ট্যুর গ্লাস ওই, অবশ্যই নতুন গ্লাস আছে, পাইবায়। ভিডিওটা শেয়ার করলে পাইলিবায়। লায়েক আহমদ, আহমদ মেনশন, জিন্দাবাজার, অনেক পুরানা আহমদ মেনশন মার্কেট। দেখরা নি? আহমদ ভাইর লাখান পুরানা ই মার্কেট, বহুত পুরানা বয়স্ক market, Sylhet plaza market. ও দেখউক্কা। দেখরা নি? আর ও দেখউক্কা কিলা ট্রাউজার চলে, শীতর ট্রাউজার, কম দামে লাগি গেছে, মাত্র সস্তা দামে, মাত্র সস্তা দামে, মাত্র সস্তা দামে, দেখরা নি? ও দেখউক্কা। এই যে দেখউক্কা, হকার মুক্ত এলাকা লেখা, এরপরেও দেখা যায় হকার মুক্ত অই গেছে, দেখরা নি? ও দেখউক্কা, এখানে সাইনবোর্ড আছে হকার মুক্ত এলাকা, কিন্তু হকার মুক্ত অইলো কিলা, এটা অইলো দেখার বিষয়। ও দেখউক্কা, তারা কিলা জুতা লইয়া বই দিরা আস্তে আস্তে। কিভাবে যে মেয়রে কিতা করতা, অত কতদিন পরেও আবার জুতা বই যায়, ও দেখউক্কা। হকার মুক্ত লেখার পরেও আবার হকার অকল বয়, হ্যাঁ? দেখরা নি? পুরা হকার বই গেছে। সরকারি কিন্ডারগার্টেন প্রাথমিক বিদ্যালয়। ও দেখউক্কা। এক নজরে দেখিলাম, আমরা দেখাইরাম, ও দেখউক্কা, পয়লা ফুটপাত মুক্ত অইতো, কিন্তু এখন দেখা যায় ফুটপাত যুক্ত অই গেছে। হ্যাঁ? ফুটপাত যুক্ত অই গেছে আবার রাস্তাত। ওই যে হকার মুক্ত সাইনবোর্ডও দেওয়া আছে, কিন্তু এরপরও সাইনবোর্ডর নিচেও কিন্তু হকার বওয়াত, ও দেখো। জানো নি? হ্যাঁ। আমরা আপনারারে যে ভিডিওগুলা দিলাম, আশা করি আপনারার ভালা লাগলো, ভালা লাগবো। রাখো আমি। আমরা বন্দর পর্যন্ত আপনারারে দেখাইলাম। আর কিতা দেখাইতাম কউক্কা? কিন্তু আপনারা জানা টানে আমরারে কইবা, আমরা দেখাইমু। আচ্ছা, করউক্কা, করিয়া পারউক্কা, ফানুন খাউক্কা। যদি আপনারা জানে আর কোনটা চায়, তে আমরারে কইবা। আমরা দেখবা না, দেখাইমু আপনারারে। ঠিক আছে? আর দরকার সিলেটর, এক নজরে আমরা বন্দর পর্যন্ত যে একটা দেখার রাস্তা আছিল, আপনারারে আমরা বন্দর পর্যন্ত দেখাইলাম। Over bridge, foot over. অন থাকি দেখাইলে আর বেশি উপরে উঠতাম না। কত গাড়ি দেখানি আজকে, অভাব নাই গাড়ির তো। আপনারার ভালা লাগে নি তে, লাগলে আপনারা শেয়ার, কমেন্ট করউক্কা, লাইক দেউক্কা। মাত্র ছয়টা লাইক অইলো, 38 জন আছইন লাইনো, দুঃখ দুঃখ লাগে, আমরার কষ্ট লাগে। আপনারা দেখইন কিন্তু লাইকটাও মারইন না। আমরা তো আপনারার লাগি লাইক আমাদের বা শিমুলতলা যাইবায় নি? কোন দিন দেবো যাইতা শিমুলতলা? আমরাও পান খাইতাম। জি আউক্কা ভাইসাব, পান খাইবা, লবণ লাগাইয়া পান খাইবা। আমরা এদিন খাইছিলাম চিবাইয়া চা, আর আজকে লবণ দি চা খাইমু। যে পান খাইমু, আউক্কা। দেখরানি রবো যে সুন্দর, তুমি কোনানো আছো রবো? সুন্দর লাগে, হকার মুক্ত অইলে সুন্দর লাগে। মোটামুটি হকার মুক্ত অই গেছে। ও দেখউক্কা কত হকার অকল বইছইন। আমরা আপনারারে দেখাইলাম। দেশে বিদেশে যারা আছইন, সব ভালা থাকউক্কা, নিরাপদে থাকউক্কা, আর সুস্থ থাকউক্কা। আর সিলেট আইবা, সিলেটর হাতকরা খাউক্কা, সিলেটর পান সুপারি খাউক্কা, আর সিলেটর ঐতিহ্যবাহী এলাকাগুলা ঘুরিয়া যাউক্কা। আশা করি ভালা লাগবো। আর আপনার সিলেট আরও সুন্দর অইবো, আর সুন্দর অর। আর ইনশাআল্লাহ আগামীতে বাংলাদেশর মাঝে সিলেট সিটিও শ্রেষ্ঠ অইবো সৌন্দর্যর লাগি। পরিষ্কার পরিচ্ছন্ন রাস্তাঘাট, সৌন্দর্য সব মিলাইয়া সবার সেরা সিলেট। আমরা অউ দাবি রাখলাম, আপনারা যদি একমত অইন, আপনারাও কমেন্ট করবা। ই দাবির লগে আপনারা একমত আছইন নি? How are you? Sunamganj জেলা নিউজ নাই দেখি, আমাইয়াও বারই গেছইন মনে হয়। যাই হোক, লগে থাকউক্কা, আরো থুড়া আমরা দেখাইলিমু নে আপনারারে, চিন্তা করইন না যেন। হকার মুক্ত সিলেট অখন হকারে ভরা, আপনারা দেখরা। কিতা খবর? ও তো ভাই। হ্যাঁ, কিতা খবর? দাড়ি রাখি কিন্তু। যাই হোক, আমরা যে ভিডিওটা দিলাম, আমরাও মাতলাম, করে মাতাইতাম পারলাম না। হকার মুক্ত, হকার যুক্ত, সব বিষয়ের উপরে সিলেট বন্দর পর্যন্ত আমরা 19 মিনিটের ভিডিও দিছি। আপনারা দেশ বিদেশে যারা আছেন, সব ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা। আপনারে আজকে বেজার বেজার লাগে, কিতার লাগি? হ্যাঁ? মানে আপনারে সুন্দর লাগে, চশমা লাগাইন নি? বেজার ওখানে লাগে। লেখা কিতা লাগে? হকার মুক্ত সিলেট। যুক্ত হয়ে গেছে। যুক্ত হয়ে গেছে। জি, জি। ভালা লাগে না। আর আপনার চশমা কেমন হয়, আনি? জি, না। স্টিকার কি কোনো আছে? দেখবা ভালা। না, এগু কেবলই মানুষ তো। থাকলে আমরা ভালা লাগে। মানে থাকলে নয়া লাগে। 2 মাস, 3 মাস হইলেও নয়া লাগবো। নয়া লাগবো। ভাই গো, তুমি গো যে বুয়াই। তুমি গো বুয়াই। আমি বুঝতে পারতাম না, আপনি বুঝতে পারবেন। বুঝছি গো বুয়াই, তুমি হলা। তুমি হলা, বুঝছো? যাই হোক, আমরা আহমদ আলী ভাইর লগে, আহমদ আলী ভাইর লগে মাতলাম। আমরা সব ভালা আছেন, ভালা থাকউক্কা, নিরাপদে থাকউক্কা, সুস্থ থাকউক্কা। আল্লাহ হাফেজ। করোনা ভাইরাসের সংক্রমণ দিন দিন বৃদ্ধি পাচ্ছে। Corona virus.